ওয়াজির আলী নি? কিতা করতায়? ভালা আছো নি? মোটামুটি ভালা, কিতা জানো নি, বেশ ভালা নায়। তাপর লগর সর্দি অইছে আর ওলা আছে, তার না যে কিতা। কমে না নি তোমার? মাতিও না, আরাম পাইয়ার না, কত ঔষধ খাইছি। কুন্তা দি কুন্তা করতাম পারিয়ার না। খালি বিষ লেখি পাও। উঠো, উঠো। দম লও। শরীল হবত তাপ অওয়ার বাদে নানি হবত যায় গিয়া। গরম অই গেছে। আচ্ছা, একটা জিনিস স্বীকার করতাম নানি। কও চাইন ভাই। মোর তুলা জেরেকচর নানি লাগে, তোমার দাদার নাম মোর মনো আর যার, আর যার। তো তোমার দাদার নাম কিতা আছিল? চকুর আলী রে, জানো না নি? চকুর আলী নি? ও। এরে, মানে নানি, নামর আগে পিছে ডাইনে বাউয়ে সুজায় কান্দায় বেকায় টাইটেল লাগাইন বড় বইয়া, মাজার বইয়া নানি লস্কর, আর তুমি কই দিলা যেন চুকুর। আচ্ছা হুনো চাইন নানি। ও চাইন। তুমি সকালে ভাত কিতা দি খাইছো? মিস্টার ইলিশ মাছ। কিতা কইছো? মিস্টার ইলিশ মাছ চৌধুরী। কিতা কই? ইলা মাছর লগে লাগাইন না রে বেবাইচা, আমি কইছি দাদার নামর লগে কইতে। আর হে মাছর খানির লগে লাগাই দিছে চৌধুরী আর টাইটেল ওটা। আল্লাহর আল্লাহ কইছি একটার করে কিতা কইয়া যায়গি আমারে রে, বেআন্তাজর বাচ্চা রে। এ, কাইলকু তো বেফাইসা অগু হউদিন মাছর লগে দেখে টাইটেল লাগাইছিল, অগু অনো বাদ যাইছাইন, অগুরে ভিডিও করমু। বিরনির তুলা চাট বাজাইনু, একটা লাইনে লাগাইয়া। আরে বেফাইসা, কিতা করবি? হুনত না? তুলা বাইরে তুলা নানি, মুদত করত না। কাইল তো কুন্তা কইতে পারলে না, দাদার নামও পারলে না, তুলা নানি কিতা জানত নি? বিরনির তুলা নানি চাট বাজিতাম আসলো, তুলা বাজাত বল দেত না বাইরে, আর তুলায়, তুলায়। কিতা, অনু? হ্যালো। ও। অগু না রে, অগু। অগু, অগু বাজিতাম নানি, অগু বিরনির। কিতা জানত নি? আমি দেখাইয়া দেই জোরে। ও, অগু অইলো চাট। অগু নি, অগু নি, অগু নি। অগু। অগু নি। ও ওলা বাজি বাজি নানি। অনো থইও আর বাই তুলা নানি, ও দোকান থাকি যাইমু আর আইবো। যাও। তুমি তুলা বাজাত বল দেও বাইরে। তুমি বেফাইসা, আল্লাহ, আল্লাহ। মাফ পাই যায়, যাও। যাও, গেছে গিয়া, আল্লাহ, আমার মোবাইল। দেখো চাইন, আমারে লাগাইয়া থইয়া হে গেল গিয়া, আর তার কাম আমি করতাম। খালি যা। তা মাফ পাইবে, আইয়া পাইবে, সারা রইছে। তার কাম আমি করতাম। আনো গেল না। আমারে লাগাইয়া থইয়া, তার কাম আমি করতাম। আজ মাফ পাইতো। আর বিষ বাঁচিতাম বুলে, আয়। কিতা কইয়া গেল, মনো কয় ছিটাই লিতাম আবু বুলি। No, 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 no. আয়, আয়, যে, আচ্ছা। ও বলে বাঁচতাম কইয়া গেছে বুলে। কিতা রে, তোরে দিলাম একখান আর তুই নিতা গজব করিলাইছত রে, গজব করিলাইছত, তোরে দিলাম একখান। আচ্ছা। ওই কিতা জানো তুমি? ও, স্যার। কইতাম একটা জিনিস। আমি নানি গান এগু শিখছিলাম মুখস্থ থাকি নানি। তুমি শুনতে নি? কিতা, কিতা গান দি কও? কইতাম নি? কও। দেখ, কইতাম নি? কই দে। বাদে কুনটা কইস না তুই। আল্লাহ, শরম পাইও না। কইতাম নি? কই দে। কইতাম নি? কও। বাদাম, বাদাম, বাদাম। বাদাম, বাদাম, দাদা, কাঁচা বাদাম। আমার গাছে নাই গো। ইলা না রে, বেকুব, ইতা সুন্দর করি পারস না তুই। দেখ, তোর মুখো তো থাকে, তুই করস না। বাদাম, বাদাম, ও বলা কই। বাদাম, বাদাম, দাদা, কাঁচা বাদাম, মেরে পাস নেই ইয়ে ভাঙ্গা বাদাম। ধুত, কিতা কই দিল না, ও মারে। তুই পারস যদি করস না, মুই ওলা শিখিছি। তোর নানি মুখো তো থাকে, তুই করস না। তে মুই তো কইলাম রে তোরে, তুই ন বুঝাই। বাদাম, বাদাম, দাদা, কাঁচা বাদাম। আমার কাছে নাই গো বুবু ভাঙ্গা বাদাম। বাজা বাদাম, ভাঙ্গা নাই রে। বেআন্তাজ। বাজা বাদাম নি? ও। ও কচাইন। বাদাম, বাদাম, দাদা, কাঁচা বাদাম। মেরে পাস নেই ইয়ে বাজা বাদাম। ও বেআন্তাজ, বাদাম, বাদাম, কাঁচা বাদাম। আমার কাছে নাই গো ভাইয়া, বাজা বাদাম। ওলা হই। ও, আমি কিতা জানোস নি, আখতা হিন্দি আই। আমার নানি হিন্দি গান গাইয়া গাইয়া নানি, ও জি অই গেছে আর কি। টক অই গেছে। জি অই গেছে, টক অই গেছে নানি। ওটা আসলে বাংলা বিলকুল মুখে দিয়া আয় না। মেরে পাস নেই হে বাজা বাদাম। আমি ওলা কই। আমার কাছে নাই গো ভাইয়া, ভাজা বাদাম। না রে, বাদাম, বাদাম, দাদা, কাঁচা বাদাম, মেরে পাস নেই য়ে ভাঙ্গা বাদাম। বেয়ান্তাস, চল, ড্যান্স একটু দি দিয়া। আচ্ছা। পাতলা করি কিতা জানো তুমি? দেখে না নি, যেমন ধান একটু খাই, খাই। আমিও খাই। কি মেলানি দে? বাদাম, বাদাম। কস না। কাঁচা বাদাম। বাদাম, বাদাম, দাদা, কাঁচা বাদাম। আমার কাছে নাই গো। বুবু, ভাজা বাদাম। বাদাম, বাদাম। অইছে না। তুই সুন্দর করি দিস। কিলা? কাঁচা বাদাম। আমার নাক ফাড়িলিস নি। ওলা দেস না। বাদাম, বাদাম, দাদা কাঁচা বাদাম, মেরে পাস নেই য়ে ভাজা বাদাম, মেরে পাস সিরফ আছে কাঁচা বাদাম। বাদাম, বাদাম, দাদা কাঁচা বাদাম, বাদাম, দাদা কাঁচা বাদাম, মেরে পাস নেই য়ে ভাজা বাদাম। বাদাম, বাদাম, চল, বাজার যাইয়া, আচ্ছা, দিলে তো শরীর বেশ ভালা নাই। চল। আমার